สวัสดีบรรยากาศตอนเที่ยงพี่น้อง เมนูพี่น้อง เที่ยงละ เมนูเฮ็ดกินท่งไฮ่ท่งนาเฮาละ เก็บพริกใส่ต้มยำก่อนพี่น้อง ต้มยำกระดูกหมู ใบมะขามอ่อนพี่น้อง เอาลูกโดดซะก่อน ต้มยำบ้านๆ เถียงนาเฮานี่แหละพี่น้อง อากาศ ไฟเฮาก็ดังขึ้นมาหั่นนะพี่น้อง เดี๋ยวมาเบิ่งอีกเทื่อนึงพี่น้อง เดี๋ยวตั้งกล้องเฮาเบิ่งอีกเทื่อนึง บรรยากาศก็อยู่เถียงเฮานั่นแหละ ง่ายๆ